వైషు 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 నువ్వు కాదండి నేనేమైపోతాను చెప్పు. ఏమైపోతావు? నిజం చెప్పు. నేను ఎప్పుడు అబద్ధం చెప్పను వైషు. హాయ్ ఫ్రెండ్స్, సో ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో మన ఇప్పుడు ముందు చేసిన వీడియోస్ని చెక్ చేసుకోవచ్చు ఫ్రెండ్స్, కొత్త వాళ్ళు వచ్చి చూస్తే. సో సూపర్ అంటే సూపర్గా ఉంటాయి, అందరికీ నచ్చుతాయి. ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా ఉంటారు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ ఉంటుంది, సాంగ్ ఉంటుంది అండ్ దాని కింద ఒక లేయర్ ఉంటుంది. సో ఇలా లిరిక్స్ కాల్ ఎఫెక్ట్ అన్నీ యాడ్ చేసే ఉంటాయి. జస్ట్ మీరు ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. 11 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఫొటోస్ యాడ్ చేసుకోవాలి కాబట్టి ఇప్పుడు ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాంగ్ ఫొటోస్ ఉంటాయి, ఎక్కువ ఫొటోస్ ఉండవు కానీ లాంగ్ ఫొటోస్ ఉంటాయి. 1 by 1 ఈజీగా యాడ్ చేసుకోవచ్చు. సేమ్ ప్రాసెస్, ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో ఎక్కువ ఫొటోస్ రావు, సింపుల్గా ఉంటుంది వీడియో, కానీ చూడటానికి మాత్రం సూపర్గా వస్తుంది ఫ్రెండ్స్ వీడియోని. సో సేమ్ ప్రాసెస్ చివరి వరకు కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో 26 సెకండ్ మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ ఫోటో ఇక్కడతో ఆల్మోస్ట్ కంప్లీట్. 1 2 3 4 5 6 7 మొత్తం 7 ఫొటోస్ వస్తాయి. 7 ఫొటోస్తో వీడియో ఆల్మోస్ట్ కంప్లీట్ అవుతుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో లిరిక్స్కి ఆల్రెడీ ఎఫెక్ట్ ఉంటుంది, జస్ట్ టైంపాస్ కోసం ఇచ్చిన. ఒకవేళ యాడ్ చేసుకోవాలంటే యాడ్ చేసుకోవచ్చు, లేదా వేరేది కూడా యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు ఫొటోస్ 2 ఫొటోస్ ఉంటాయి. సో ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో. సో ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడటానికి ప్రయత్నించండి. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 11 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, ఈ ఫోటోని ఫేస్ టు టైల్ పక్కన నార్మల్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, ఈ విధంగా వస్తుంది. సో మళ్ళీ ఒక ఫోటో వదిలేసేయండి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సింపుల్, ఇలా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఈ ఫోటో పేస్ట్ టైల్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి దీన్ని కూడా పైన నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్న తర్వాత సెకండ్ ఫోటో నుంచి 14 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో పేస్ట్ ట్రైల్ పక్కన నార్మల్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్గా ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఒక ఫోటో యాడ్ చేసుకున్నాం కాబట్టి వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సింపుల్గా సేమ్ ప్రాసెస్. లాస్ట్ ఫోటో, ఈ ఫోటోతో ఆల్మోస్ట్ వీడియో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా సింపుల్గా యాడ్ చేయాలో. సో వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకొని పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. ఏ వీడియోస్ వచ్చినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు
షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.